সাজিদ মুজিদরে ওটাই বিয়া করতা। তালু ফাড়িয়া কিতা বার অয়? আগর আমলি মানষে বিয়া 10খান, 12খান, 15খান পর্যন্ত করছইন, বুঝছইন নি? ইতা কিতার লাগি ইতা? আপনার তো টার্গেট পুরা এখন। এখন যেন আপনে ইলা যেন দুনিয়া ছাড়িয়া যাইবাগি বা মউত আইবো, ইলা কুনু ফিলিং আয়নি বা ইলা কুনু টেনশন অয়? কুনু ফুরকির গাঁট আছে নি? না। আসসালামু আলাইকুম, hello guys, welcome to H Vlog। আইজকে আমার লগে দেখতে পাররা আমার দাদা সারার পরিচয়, আর আগে তো আমার লগে দাদায় আরো ভিডিও বানাইছইন, বুঝছো না নি? আমি বানাইছি দাদার লইয়া ভিডিও, তে আশা করি আইজকুর ভিডিওগু বউত ভালা লাগবো, দুমা উড়িবো খালি, বুঝছো নি? কিতার লাগি আগর আমলি মাত মানে আইজ তো একদম ফানি গপ অইবো, বুঝছো না নি? পুরা মানে আসিবার লাগি রেডি থাকো একদম, আর আগর জিনিস জানবার লাগিও রেডি থাকো। ফুল খাওয়া দাওয়া থইয়া একদম রেডি থাকো, পুরা মানে তুড়া সময়, বুঝছো না নি? তে আশা করি আপনাইনতর ভিডিওগু ভালা লাগবো। আর আইজকে দাদার লগে মাত স্টার্ট করি। দাদা, আসসালামু আলাইকুম। আসসালামু আলাইকুম। কিতা খবর, ভালা আছো নি? ও, ভালা আছি, আল্লাহ দিলে। এখন মাত অইলো কিতা জানো নি? আপনে তো আমরার দর্শকরে বউত জিনিস কইছইন বা জানাইছইন বা বউত মানে আপনার আগে সারায়ও চিনইন আপনারে, বুঝছইন না নি? এখন মাত অইলো আইজকু একটা জিনিস আপনারে কইমু, আপনে যদি কইতে পারইন, না নি? আপনে তো আগর আমলি মানুষ, তালু ফাড়িয়া কিতা বার অয়? তালু ফাড়িয়া বার অয় তো কলার তুর। সাবাস, দেখছো নি? আগর আমলি মানুষ তো, মানে মিস অইতো নায়, মিস অইতো নায়। আচ্ছা, আরেকটা জিনিস জিকার করি, হ্যাঁ? মানে কিতা জিনিস টানিলে খালি বাট্টি অয়? ও, টানিলে বাট্টি অয় বিড়ি সিগারেট। পারতায় না বউ, দেখছো নি? হ্যাঁ, আচ্ছা, একটা জিনিস আপনারে কোয়েকশন করি, না নি? বউত মানে বেতালা কোয়েকশন ইগু। আগর আমলি মানষে বিয়া 10খান, 12খান, 15খান পর্যন্ত করছইন, বুঝছইন নি? ইতা কিতার লাগি ইতা? ইতা তাইনে জানইন কিতার লাগি বিয়া করলা। আপনার বন্ধু বান্ধব ইলা করছইন না নি? না। তে আপনার অনুভব নাই নি যে আগে ইতা কিতা লাগি অত বিয়া করতা? আর এক এক মানষর ঘরো 10গু, 12গু, 15গু পর্যন্ত হুরুতা আছলা। কিতা কইতা? দাদার আশা দেখরায় নি, মানে জৌরা কি ঘুরিয়া বারাইয়ে, বুঝছো নি? আচ্ছা, কও চাই, আপনার যেন আগর আমলি, আগর মানুষ যেতা যেন আছলা, আচ্ছা। ইতা মানষে তো মনো কর বিয়া 30 বছর, 35 বছর করতা, ইখান হাছা নি? ইখান তো হাছা কথা। আর এখন যে মানে ফুটকির ফুল পড়বার আগে এখন বিয়া করলে ইতা? এখন সাজিদ মুজিদরে ওটাই বিয়া করতা। ইতা কিতা লাগি? দুনিয়া কিতা অইছে? দুনিয়াই তো শেষ। আখেরি জমানা আইছে। আচ্ছা। আচ্ছা, একটা জিনিস কই না নি? এখন যেন যেতা সাজিদ মুজিদরে এখন বিয়া করলে ইতা, ইতারে কিতা কুনতা মেসেজ দিতে চাইবায় নি আপনে? হ্যাঁ? এখন যেন সাজিদ মুজিদ যেতা এখন বিয়া করলে ইতা, মানে একটা এক্সাম্পল, কেউ খারাপ পাইও না, মানে দাদার লগে বইছি তো। এখন মানে তারার যেতা আর কি কুটি কুটি হুরুতা কইন না নি, না, না, আমি বিয়া করিলিতাম। ইতা হুরুতারে, মানে ইতারে কুনতা কইতে চাইবায় নি আপনে? না, ইতার হুরুতায় খুঁটা দিবা ইউন বাড়িতা। হাছা নি? হয়, হয়। ওহো। ও আগর আমলি যেন মাত হুনলা মানে খুঁটা দি মানষে বাইঙ্গন মারবা। খুঁটা দি বাইঙ্গন মার। এলগু তো আ ঘাটে ঘাট। আচ্ছা। আর আ পথে পথ অইছে। আচ্ছা। কুনু ফুরকির ঘাট আছে নি? না। কুনু ফুরকির ঘাট নাই। ঘাট শেষ নাই। এখন বউত ফুরকি আছে, ঘাট নাই। হ্যাঁ, ঘাট নাই। হ্যাঁ। তো এখন যেন আমরা তো সারা দুনিয়াতে একদিন যাওয়া লাগবো। যাওয়া লাগবো। আমিও যাওয়া লাগবো, আপনে যাওয়া লাগবো, যত আমরার দর্শক দেখরা আশা করি সারা যাওয়া লাগবো, না নি? সারা যাওয়া লাগবো। তে এখন মানে আপনার তো এখন বয়স কতখান অইছে? বয়স কিতা কইমু, হয়তো 100 অইতে পারে বা 100-র উপরে। 2-1 বছর বেশ অইতে পারে। 2-1 বছর বেশ অইতে পারে। আচ্ছা, ইলা কুনু চিন্তা আছে নি আপনার, যেন আপনার তো মানষে কইন না নি, আচ্ছা, বয়স অইয়া মরছইন, ইখানর লাগি অসুবিধা নাই, কিন্তু ইলা এখন বর্তমানে তো আপনার 100 বছর অইগেছে, আপনার তো টার্গেট পুরা এখন। এখন যেন আপনে ইলা যেন দুনিয়া ছাড়িয়া যাইবাগি বা মউত আইবো, ইলা কুনু ফিলিং আয় নি বা ইলা কুনু টেনশন অয় নি? না, ইলা কুনু ই অয় না। কিতা লাগি ইমান আছে, আমরা একদিন মরতেউ লাগবো। মরতে লাগবো। ওটা লাগি ইটা দিলর লগে ফুটিতেউ কলিমা তৈয়ব লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আচ্ছা। ও কইয়া ফুটিতায়। আচ্ছা। এত যদি মউত অই যায়, গেলে মউত করিলে, তে তো ও কলিমা তো মউত অইবো। অয়, অয়। আচ্ছা, আরেকটা জিনিস জিকার করি, না নি? আগর যেতা হুরুতা, আগর যে সময় আপনারা হুরুতা আছলা, তখনকুর সময় আর এখনকুর সময়ে কতখান ব্যবধান, ইতা করতা? ইটা বহুত ব্যবধান আছে। আচ্ছা। আগে তিনজনর ভাত একজনে খাইছি। আচ্ছা। আর এলকু মনে কর 200 গ্রামর ভাত খাইতাম পারতাম নায়। আচ্ছা। তা আগে কিতা লাগি, আগর মানষে অত ভাত খাইতা কিতা লাগি? হ্যাঁ, এত শক্তি আছলো মানষর। যত দিন যাইব, অত বেইল অইব। মানে আছিল না ওটা লাগিন? না, শাক সুক আছিল। না, না, সার, সার। ও, আগে সার আছিল না। দোয়াই? ইটা কুনতা আছিল না। আছিল না, না নি? এখন মানে কিতা অইছে জানো নি? আমার মানে মনো অয় যেন আগে যেটা ছোট ছোট পাখি আছলা যেন ছোট ছোট, ইতা পাখি তো এখন নাই। আগে যেটা ছোট ছোট পাখি আছলা, ইতা পাখিয়ে মানে ধরিলাও উরির গাছ, কদুর গাছ, যেটার গাছ হোক, ইতাত আইয়া বইতা, বইয়া যেটা ছোট ছোট ফুক, ওটা খাইলিতা। এখন কিতা করইন, মানষে দোয়াই মারি দেইন, ওটা লাগি ইতা পাখিও আইয়া বইন না, আর ইতা ফুকও খাইন না। এখন যদি পাখি বইন না, তে ফুক খাইবা নি? এখন ওটার লাগি আর কি, যেন এখন ফুক বেশি বাড়ি গেছইন, ফুকর মানে পার্সেন্টেজটা বাড়ি গেছে। কিতার লাগি দোয়াই মারি দেইন মানষে, দোয়াই মারার বাদে তো আর পাখি বইতো নায়। না, বইতো না। এখন পাখি না বওয়ার কারণ অইলো গিয়া দোয়াই মারছইন, দোয়াই মারলে এখন যদি পাখি বইতো তো ফুক জুক যা আছলো সারা খাইলো নে, বিছা টিছা। পাখি মরি গিয়া যিবো। এখন পাখি যদি আইয়া খাওয়াত লাগে তো পাখি মরি যাইবো। ওটার লাগি পাখি বয় না, পাখিও নাই অই গেছইন, না নি? এখন যে দাদি আছইন নি? না। হ্যাঁ? না। দাদি নাই নি? এখন দাদি না থাকাত আপনার কুনু মানে ইলা দুখ লাগে নি যেন, ও, আমার লগর পার্টনার নাই হিসাবে? না, না, দুখ তো আর একবারে শেষ অই গেছে, যে সময় গেছে নি তো। হ্যাঁ। আর তো দুখ নাই তো। এখন দাদির কথা মনো পড়ে না নি? মনো পড়ে তো, মনো পড়লে এরকম কিতা করবা? আচ্ছা, মানে আগে কিলা রান্দিয়া খাবাইলা, মায়া করলা, মহব্বত করলা? হয়, হয়, ইটা তো করছইন। হ্যাঁ। এলকু তো আর ইটা কুনতা নাই, এলকু তো যাও, খাই আর। হ্যাঁ। আর কুনতা নাই, কেউ জিগারও করতো না। মরিয়া গেলে কেউ জিগার করবো নি? হয়তো 2 দিন বা 3 দিন জিয়ারত করলো। আর তো জিয়ারত করতো নায়। মন থাকি গেলো গিয়া। আর জিয়ারত করবো নি? হয়, হয়। মানুষে ফাউরিলাইন মানুষ মরার বাদে। মানুষ ফাউরিলাইন মরার বাদে। আচ্ছা। তে মানে দাদিয়ে কেমন মায়া করতা তুমারে? ও, মায়া ভালা করছইন। আর আপনে কেমন করতা দাদির লাগি? মায়া কেমন আছে? আমার মায়া দয়া ইটা কুনু সময় কামো থাকি আইলেও তো পানি কাঞ্জি দিতরা খাইয়ার। হ্যাঁ। বা পাখা দি ফাইলে দিতরা। ও তো শেষ। এলকে কারেন্ট বা, ওই যে ফ্যান বার অইলো। ও। এই সময় তো আর ফ্যান উন কুনতা আসলো না। আচ্ছা, আশা করি আজকুর আপনারার এই ভিডিওগু ভালা লাগবো। আর আমরা যথেষ্ট জিনিস জানতাম পারছি বা শিখতাম পারছি বা আগর জিনিস জানতাম পারছি। আর আমরা দাদা তো সারায় দাদার লাগি দোয়া করিও, বেশ বেশ করি দোয়া করিও যাতে দাদার আরো বয়স, হায়াত আল্লায় দিতা, দান করতা, আরো বেশ দিন আমরার মাঝে রইতা। আশা করি সবর এই ভিডিওগু ভালা লাগবো। ভালা লাগলে আমার পেজো যদি নয়া অও ফেসবুকো তে ফলো করি লইও, আর যদি ইউটিউবো দেখো তে সাবস্ক্রাইব করি লইও, আর বেশ বেশ করি শেয়ার মারিও। আসসালামু আলাইকুম, জয় আই অসম।